హలో అండి, వెల్కమ్ టు మై ఛానల్ ఐశ్వర్య అద్వైత్ బ్లాగ్స్. నాకు తెలిసిన ఒక చిన్న చిట్కా చెప్తానండి మీ అందరికీ. అద్వైత్కి జలుబు కానీ దగ్గు కానీ వచ్చినప్పుడు నేను ఇలానే చేస్తాను. వాడికి 7 months కాబట్టి నేను ఇలానే చేస్తాను. నేను చేసేది మీకు చెప్తున్నాను. తులసాకు తీసుకోవాలి. తులసాకులు తీసుకొని బాగా వాష్ చేసేసేయాలి. 2-3 సార్లు కడగాలి. వాష్ చేసేసిన తర్వాత ఆకుల్ని కట్ చేసుకుంటే దాంట్లో ఉన్న రసం వాటర్లోకి తొందరగా దిగుతుంది. కట్ చేసుకున్న తర్వాత ఎప్పుడు కడగద్దండి. కడిగేసిన తర్వాతే కట్ చేసుకోవాలి. స్టవ్ ఆన్ చేసి ఈ కట్ చేసిన ఆకులు దాంట్లో కొంచెం పసుపు వేసుకోవాలి. 2 గ్లాసులు నీళ్లు పోసి, మా బాబుకి 7వ నెలలే కాబట్టి నేను 2-3 స్పూన్స్ అయ్యేంతవరకు మరిగించుకుంటాను చాలు. అదే కొంచెం పెద్ద పిల్లలు, ఒక 1 year లోపు పిల్లలు అయితే ఒక 1/2 glass వరకు అయితే సరిపోతుంది. మరిగించుకొని కొంచెం గోరువెచ్చగా ఉన్నప్పుడు చిన్నపిల్లలకి తాగించాలి. అంతేనండి. థ్యాంక్ యూ ఫర్ వాచింగ్.